ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికీ ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం పాపం తుంగనోరిని ఊడి నీ మనసిని అసహించుకుండమని నిమ్మ పాపం తుంగకొండ బెస్కిడికి దేవుటగ్గా భయతోటే భక్తితోటే మంద. సామెతల పుస్తకము 23వ అధ్యాయము 17వ వచనము. ప్రార్థన. యేసయ్యా మీకు వందనకు తండ్రి, ನೀನು ನಮ್ತ ಪಿಲ್ಲಾನಿ ಜ್ಞಾಪಕಂ ತುಂಬ್ಕೊಂಡು ஒரு కుటుంబకిని ஒரு పిల్లకు ஒரு మనసుకిని అయ్యా పరిశుద్ధమత్త నీనిని ఆరాధన తుంగురు మున్నెడికి దాయటానికి సాయం తుంగ బెస్కెడికి నీనిని పరిశుద్ధంగా మంచి వెంబడేసన భాగ్యతిని ఏమింజోరే ఈ మాట అంతా ఏసై బెదిరితే తలపురమినం తండ్రి. ఆమెన్.